สวัสดีพี่น้อง ถามหามันหลาย วันนี้มันตกมาคักบ่บาดนี่ ตกมาเยอะเลย นู่นกำลังตกเลยค่ะ หิมะ นี่ดูความหนาของมันที่ เบิ่งรถจอด มาแล้ว มันมาแล้วนะคะ เม็ดใหญ่ๆ เลย ดีนะแม่น้อยไปซื้อกับข้าวมาก่อน บางบ้านก่อนนี่ บ่ซั้นละว้าย แย่ ออกข้างนอกก็ออกบ่ได้เด้นี่ หนาวปานนี้ เขาบ่ทันได้มาขูดถนนให้ แฮ่งย่างยากแล้ว พุ้นน่ะ เบิ่งรถขาวเบิดเลยค่ะ แต่ว่ามันตกช้า ปีนี้มันตกช้าคัก มันเพิ่งมาลงช่วงหลังปีใหม่เนาะค่ะเนาะ แต่ว่าแม่น้อยมักเบิ่งนั่นน่ะ ตรงต้นไม้เวลามันตกลงมาเกาะหลายๆ แล้วมันงาม เดี๋ยวไปดูด้านหน้าบ้านกันเนาะ อันนี้ก็นั่งสับไผ่อยู่นี่ละ พ่อใหญ่เจ้า มาดูหน้าบ้าน พุ้นน่ะ เบิ่งรถ เพิ่งตกหว่างบ่ถึง 10 นาทีนี่ค่ะพี่น้อง สำหรับหิมะ เบิ่งหลังบ้านมันสิลม มันสิแนมเห็นหลาย แต่ว่าเบิ่งหน้าบ้านน่ะ ลมมันมาทางหลังเนาะค่ะ ทางหน้ามันก็เลยแนมเบิ่งว่ามันบ่หลาย แต่มันก็หนาอยู่ เนี่ยแม่น้อยมักเบิ่งหม่องมันเกาะกกไม้แล้วมันขาว พุ้นน่ะ โรงเรียนเด็กน้อยย่างเสย สนามเด็กเล่น เบิ่งหม่องชิงช้าค่ะ หิมะมันสูงออกจากล้อรถ เดี๋ยวเฮามาเบิ่งกันว่ามันจักองศาตอนนี้ -6 ค่ะ ข้างนอก ข้างใน 22 ข้างนอก -6 นะคะ มื้อคืน -10 กว่า สะย้อนยามเช้ามาแล้วฝนตกหลาย นี่ทางนี้งามแล้ว ต้นไม้มันย้อยงามงามเด้อ ต้นไม้ย้อยงามคักข้างนี้ เอาละค่ะ สู้ๆ ต่อไปสำหรับคนที่อยู่เมืองหนาวนะจ๊ะ